వెల్కమ్ టు మై ఛానల్ వ్యూవర్. గ్రామంలో కరువు మరియు వ్యాధులు. పాత అనకాపల్లి గ్రామం. పొలాలు ఎండిపోయి ప్రజలు బాధలో ఉన్నారు. గ్రామస్థుడు, అయ్యో, పొలాల్లో పంట లేదు, ఇంట్లో అన్నం లేదు, వ్యాధులు పెరుగుతున్నాయి. గ్రామంలో కరువు మరియు వ్యాధులు. పాత అనకాపల్లి గ్రామం. పొలాలు ఎండిపోయి ప్రజలు బాధలో ఉన్నారు. మహిళా భక్తురాలు వేదనతో, మన గ్రామానికి ఏదో శాపం పట్టింది. ఇప్పుడు మనల్ని కాపాడేది ఎవరు? బాలుడు, అమ్మా, నాకు చాలా ఆకలిగా ఉంది. దేవిని ప్రార్థన. గ్రామ పెద్ద, మనందరం కలిసి ఒక శక్తిని ప్రార్థిద్దాం. అమ్మవారే మనకు దిక్కు. దేవిని ప్రార్థన. గ్రామస్థులు ఒకస్వరంగా, అమ్మా, మమ్మల్ని కాపాడమ్మా. దివ్య కాంతి. అమ్మవారి శక్తి ప్రస్ఫుటం. నూకాలమ్మ తల్లి ప్రత్యక్షం. ప్రకాశవంతమైన కాంతిలో నూకాలమ్మ తల్లి దర్శనం. నూకాలమ్మ తల్లి, నా పిల్లలారా, మీ బాధ నాకు తెలుసు. నేనే మీకు అన్నం ఇచ్చే తల్లి. నన్ను భక్తితో పూజించండి. నూకాలమ్మ తల్లి ప్రత్యక్షం. ప్రకాశవంతమైన కాంతిలో నూకాలమ్మ తల్లి దర్శనం. గ్రామ పెద్ద, అమ్మా, మేమెలా పూజించాలి? నూకాలమ్మ తల్లి ప్రత్యక్షం. ప్రకాశవంతమైన కాంతిలో నూకాలమ్మ తల్లి దర్శనం. నూకాలమ్మ తల్లి, బియ్యంతో నైవేద్యం సమర్పించండి. పసుపు, కుంకుమతో నన్ను అలంకరించండి. మీ భక్తి ఉంటే మీ కష్టాలు తొలగిపోతాయి. నైవేద్యం మరియు అద్భుతం. మహిళా భక్తురాలు, అమ్మవారికి బియ్యం వండండి. నైవేద్యం సమర్పిద్దాం. గ్రామస్థులు భక్తితో నైవేద్యం సమర్పిస్తారు. అద్భుతం జరుగుతుంది. వర్షం కురుస్తుంది. పంటలు పండుతాయి. నైవేద్యం మరియు అద్భుతం. బాలుడు ఆనందంగా, అమ్మా, అన్నం వచ్చింది. నైవేద్యం మరియు అద్భుతం. గ్రామస్థుడు, ఇది నూకాలమ్మ తల్లి మహిమ. జాతర ఆరంభం. గ్రామ పెద్ద, అప్పటినుంచి ప్రతి సంవత్సరం ఈ రోజున జాతరగా జరుపుదాం. జాతర ఆరంభం. గ్రామస్థులు, జై నూకాలమ్మ తల్లి. అనకాపల్లి జాతర వైభవం. డప్పులు, కోలాటాలు, పల్లె సంబరాలు. మహిళా భక్తురాలు, అమ్మవారికి చీరలు, పసుపు, కుంకుమ సమర్పించండి. అనకాపల్లి జాతర వైభవం. డప్పులు, కోలాటాలు, పల్లె సంబరాలు. భక్తుడు, మొక్కులు తీర్చుకోండి. నూకాలమ్మ తల్లి కృపతో అన్నీ నెరవేరుతాయి. ముగింపు సందేశం. నూకాలమ్మ తల్లి వాయిస్ ఓవర్. నన్ను విశ్వాసంతో పూజించే వారికి అన్నం, ఆరోగ్యం, సుఖశాంతులు కలుగుతాయి. ముగింపు సందేశం. అందరూ జై నూకాలమ్మ తల్లి. సారాంశం. నూకాలమ్మ తల్లి అన్నపూర్ణ స్వరూపిణి. భక్తులకు అన్నం, ఆరోగ్యం ప్రసాదించే తల్లి. అనకాపల్లి జాతర ద్వారా విశ్వాసానికి ప్రతీక.